ᱵᱤᱨᱵᱷᱩᱢ ᱦᱚᱱᱚᱛ ᱨᱮᱱᱟᱜ ᱵᱳᱞᱯᱩᱨ ᱢᱚᱦᱚᱠᱩᱢᱟ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱧᱩᱛᱩᱢᱟᱱ ᱟᱹᱛᱩ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱟᱨᱩᱞ ᱟᱹᱛᱩ᱾ ᱟᱨ ᱥᱟᱱᱛᱤᱱᱤᱠᱮᱛᱚᱱ ᱠᱷᱚᱱ 3 ᱠᱤᱞᱳᱢᱤᱴᱟᱨ ᱥᱟᱺᱜᱤᱧ ᱨᱮ ᱱᱚᱣᱟ ᱟᱹᱛᱩ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱟᱹᱛᱩ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱫᱚ ᱱᱟᱜᱟᱢ ᱨᱮᱦᱚᱸ ᱥᱮᱞᱮᱫ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱟᱹᱛᱩ ᱨᱮᱱᱟᱜ ᱢᱚᱱᱫᱤᱨ ᱫᱚ ᱢᱤᱫ ᱵᱟᱨ ᱴᱷᱟᱶ ᱨᱮ ᱨᱟᱹᱯᱩᱫ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱡᱩᱛ ᱨᱩᱣᱟᱹᱲ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱵᱤᱨᱵᱷᱩᱢ ᱦᱚᱱᱚᱛ ᱵᱳᱞᱯᱩᱨ ᱢᱚᱦᱚᱠᱩᱢᱟ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱧᱩᱛᱩᱢᱟᱱᱟᱜ ᱟᱹᱛᱩ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱩᱨᱩᱞ ᱟᱹᱛᱩ᱾ ᱥᱟᱱᱛᱤᱱᱤᱠᱮᱛᱚᱱ ᱠᱷᱚᱱ 3 ᱠᱤᱞᱳᱢᱤᱴᱟᱨ ᱥᱟᱺᱜᱤᱧ ᱨᱮ ᱱᱚᱣᱟ ᱟᱹᱛᱩ ᱫᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱟᱹᱛᱩ ᱫᱚ ᱱᱟᱜᱟᱢᱟᱱᱟᱜ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮ ᱧᱩᱛᱩᱢ ᱫᱚᱭ ᱦᱟᱢᱮᱴ ᱟᱠᱟᱫᱟ᱾ 1238 ᱥᱟᱹᱦᱤᱛ ᱨᱮ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱮ ᱡᱚᱢᱤᱫᱟᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱥᱚᱨᱠᱟᱨ ᱵᱚᱝᱥᱚ, ᱩᱱ ᱚᱠᱛᱚ ᱚᱸᱰᱮ ᱢᱤᱫ ᱢᱚᱱᱫᱤᱨ ᱵᱮᱱᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱫ᱾ 305 ᱥᱮᱨᱢᱟ ᱠᱷᱚᱱ ᱵᱟᱹᱲᱛᱤ ᱦᱩᱭᱮᱱ ᱨᱮᱦᱚᱸ ᱱᱤᱛ ᱨᱮᱦᱚᱸ ᱚᱱᱟ ᱢᱚᱱᱫᱤᱨ ᱠᱚᱫᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱢᱚᱱᱫᱤᱨ ᱨᱮᱱᱟᱜ ᱵᱷᱤᱛ ᱨᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱱᱟᱱᱟ ᱦᱩᱱᱟᱹᱨ ᱧᱮᱞ ᱡᱚᱝ ᱞᱮᱠᱟᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱱᱤᱛ ᱨᱮᱱᱟᱜ ᱚᱠᱛᱮ ᱨᱮ ᱠᱤᱪᱷᱩ ᱜᱟᱱ ᱵᱟᱹᱲᱤᱡ ᱟᱠᱟᱱ ᱨᱮᱦᱚᱸ ᱠᱤᱪᱷᱩ ᱜᱟᱱ ᱫᱚ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟᱜᱮ ᱟᱹᱨᱩ ᱯᱷᱮᱨᱟᱣ ᱨᱮᱱᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱥᱚᱨᱠᱟᱨ ᱪᱷᱳᱴᱳ ᱵᱟᱲᱤ ᱯᱚᱨᱤᱵᱟᱨ᱾ ᱟᱨ ᱚᱱᱟ ᱱᱟᱱᱟ ᱦᱩᱱᱟᱹᱨ ᱪᱤᱛᱟᱹᱨ ᱠᱚ ᱢᱩᱫᱽᱨᱮ ᱨᱟᱢᱟᱭᱚᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ, ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱩᱱ ᱚᱠᱛᱚ ᱨᱮᱱᱟᱜ ᱵᱮᱯᱟᱨ ᱵᱟᱹᱱᱤᱡᱽ ᱨᱮᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱦᱚᱸ ᱵᱮᱱᱟᱣ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱢᱤᱫ ᱠᱟᱛᱷᱟ ᱛᱮ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱼᱟ, ᱨᱟᱢᱟᱭᱚᱱ ᱨᱮᱱᱟᱜ ᱮᱛᱚᱦᱚᱵ ᱠᱷᱚᱱ ᱢᱩᱪᱟᱹᱫ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱥᱟᱱᱟᱢ ᱞᱮᱠᱟᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱜᱮ ᱚᱸᱰᱮ ᱠᱷᱚᱫᱟ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱟᱹᱨᱩ ᱯᱷᱮᱨᱟᱣ ᱠᱟᱹᱢᱤ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱚᱸᱰᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ ᱠᱚ ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱠᱷᱚᱱ ᱢᱩᱥᱞᱟᱹ ᱜᱟᱛᱟᱠ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ᱾ এই 7 মাসের কাছাকাছি হয়ে গেল, মানে ছুটি ছিল প্রায় 6 মাসের কাছে আমরা বলছি, হিন্দু ধর্মের মূর্তি নির্মাণে আপনাদেরকে অনেক হস্তক্ষেপ, অনেক রকম শিল্পকলা করেন, এই নিয়ে সমাজকে কি বার্তা দেবে? যেহেতু দেশ জুড়ে একটা অসন্তোষ প্রকাশ রয়েছে এখন বর্তমান পরিস্থিতিতে। দেখুন, আমাদের কাজ হলো, কাজটা আমাদেরকে করতে হবে। কাজ যদি না করি, তাহলে তো আমাদের ইয়ে হচ্ছে না। কিন্তু আমাদেরকে কাজটা, যে আমরা যে কাজ করছি, এই যে বড় বড় মন্দির, বড় বড় রাজবাড়ি, বড় বড় এগুলো, এগুলো যে টিকিয়ে রাখার ব্যাপার একটা, যে ধরেন যুগ যুগ বলে কোনোটা দেখা যায় যে 100 বছরে, কোনোটা দেখা যায় যে 700 বছরে, কোনোটা দেখা যায় যে 300 বছরে, কোনোটা হয়তো 500 বছরে, এগুলো যে ধ্বংস হয়ে পড়ে গেছে, যে আমাদের যে ইচ্ছা আছে এগুলো আমরা নিজেরা করে করতে পারবো। যারা আমাদেরকে কাজ করায় তারা বলে, তখন আমরা কাজ করি। এটা কি পুরো চুন সুরকি দিয়ে করছেন? হ্যাঁ, পুরো চুন সুরকি দিয়ে কাজ। ᱮᱴᱟᱜ ᱥᱮᱫ ᱚᱲᱟᱜ ᱦᱚᱲᱟᱜ ᱢᱮᱱ ᱡᱮ ᱱᱚᱣᱟ ᱢᱚᱱᱫᱤᱨ ᱵᱮᱱᱟᱣ ᱵᱟᱵᱚᱫ ᱛᱮ 18 ᱞᱚᱠᱠᱷᱚ ᱴᱟᱠᱟ ᱠᱷᱚᱨᱚᱪᱚᱜ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱥᱟᱱᱟᱢ ᱠᱟᱹᱣᱰᱤ ᱜᱮᱠᱚ ᱠᱷᱚᱨᱚᱪᱮᱫ ᱠᱟᱱᱟ ᱟᱠᱚ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱟᱯᱟᱱ ᱟᱹᱯᱤᱱ ᱦᱚᱲ ᱠᱚᱜᱮ᱾ ᱥᱟᱶᱛᱮ ᱩᱱᱤ ᱱᱚᱣᱟ ᱦᱚᱸᱭ ᱢᱮᱱ ᱟᱠᱟᱫᱟ, ᱜᱤᱛᱩ ᱥᱮᱨᱢᱟ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱦᱮᱨᱤᱴᱮᱡᱽ ᱛᱚᱛᱛᱟᱵᱚᱫᱷᱟᱱ ᱨᱮ ᱱᱚᱣᱟ ᱫᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱩᱱᱠᱩ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱ ᱡᱟᱦᱟᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱵᱟᱝ ᱠᱚ ᱞᱟᱦᱟ ᱟᱠᱟᱫᱟ, ᱢᱮᱱᱫᱚ ᱢᱚᱱᱫᱤᱨ ᱱᱟᱯᱟᱭ ᱫᱚᱦᱚ ᱵᱟᱵᱚᱫ ᱛᱮ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱨᱮᱱᱟᱜ ᱯᱟᱹᱣᱲᱤ ᱫᱚ ᱟᱠᱚ ᱚᱲᱟᱜ ᱦᱚᱲ ᱜᱮᱠᱚ ᱞᱟᱦᱟ ᱟᱠᱟᱫᱟ᱾ হচ্ছে 350 বছরের পুরনো আমাদের হিসাব মতো এই লক্ষ্মী চন্দ্রদার মন্দির, কারণ সরকার বাড়ি দ্বিতীয় জেনারেশন এটা করে গেছে, আমরা 10th generation. আর এই শিল্পীরা যেটা কাজ করছে, এরা সবাই মুর্শিদাবাদের, মুর্শিদাবাদ থেকে এদেরকে নিয়ে আসা হয়েছে। এরা এই কাজ, এদের এই টিমটা এই কাজই করে বেড়ায়, সারা ভারতবর্ষব্যাপী এই কাজই করে বেড়ায় এবং এরা খুব ভালো শিল্পী। আমরা ওদের কাজে খুবই ভালো সন্তুষ্ট এবং সবচেয়ে বড় কথা, এদের কাজের থেকেও এদের ব্যবহার, এদের সঙ্গে ব্যবহার করে আমরা যেটুকু আনন্দ পেয়েছি, খুব কম লোকের সঙ্গে ব্যবহার করে এই আনন্দটা পাই। তো ঐতিহ্য বাঁচানোর জন্যই কি এই কাজ? হ্যাঁ, একদম, ঐতিহ্য বাঁচানোর জন্যই তো এই কাজ। সরকার বাড়ির ঐতিহ্যকে বাঁচিয়ে রাখার জন্যই এই কাজ। এটা পুরো প্রায় ধ্বংস হয়ে গেছিল মন্দিরটা, সেটাকে আজকে এই জায়গায় দাঁড় করানো হয়েছে 6 মাস ধরে চেষ্টা করে। রাজ্য সরকার একবার এটাকে হ্যাঁ, এটা গোপালকৃষ্ণ গান্ধী যখন আমাদের রাজ্যপাল ছিলেন, তখন উনি এখানে দেখতে এসে তো উনি বলেছিলেন, এই মন্দির কেন এখনও হেরিটেজ হয় নাই। তারপরে আমার এক দাদাকে বলেছিলেন, তিনি একটা অ্যাপ্লিকেশন পাঠিয়েছিলেন রাজ্যপালের কাছে, তিনি সেটা রেকমেন্ড করে পাঠান এবং হেরিটেজ ডিপার্টমেন্ট এটাকে হেরিটেজ বলে ঘোষণা করে। কয়েকবার তারা ইন্সপেকশন করেছেন, একবার টাকাও 10 লাখ টাকা স্যাংশন করেছিলেন, 10 লাখ টাকায় হবে না বলে আবার বলে সেটা ফেরত গিয়েছিল। তারপরেও ওরা আবার এসছিল, সার্ভে করে গেছে। আবার মন্দিরে তখন আমাদের হাত দিতে দিচ্ছিল না, প্রায় 16-17 বছরের ঘটনা। তাতে মন্দিরের অবস্থা আরও খারাপ হয়ে গিয়েছিল। তখন আমরা সবাই মিলে ঠিক করলাম, না, এই মন্দির আমরা নিজেরাই করব, নিজেদের ঐতিহ্য বজায় রাখতে। অর্থ বরাদ্দ কতটা হচ্ছে? আমার এখন অবধি যা খরচা, আমার টোটাল কস্ট প্রায় 17-18 লাখ টাকা হয়ে যাবে। ᱤᱱᱟᱹ ᱥᱟᱶᱛᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱢᱚᱱᱫᱤᱨ ᱵᱮᱱᱟᱣ ᱥᱟᱹᱛ ᱦᱩᱭ ᱞᱮᱠᱷᱟᱱ ᱜᱮ 6 ᱡᱩᱞᱟᱭ ᱱᱚᱰᱮ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱟᱨᱦᱚᱸ ᱫᱩᱥᱨᱟᱹ ᱫᱷᱟᱣ ᱛᱮ ᱮᱛᱚᱦᱚᱵᱚᱜᱼᱟ᱾ ᱵᱤᱨᱵᱷᱩᱢ ᱠᱷᱚᱱ ᱡᱚᱭᱚᱱᱛᱚ ᱫᱟᱥᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾